ఏంది బుజ్జి నేను గంతగానం వాన పాటలు వాడినా వాన దేవుడు కరుణిస్తలేడట ఇందాక దంచి పట్టి ఇడిచిపెట్టిండు కదా పట్నంలో పట్నంలో ఏమన్నా పంట ఇండి పోతున్నదా పల్లెల్లో వాడాలి అందుకే మళ్ళీ పాట వాడతా ఇక ఆపమ్మ తల్లి నీ పాటలో కొద్ది అండం మొన్న వడదామని అనుకున్నాడట ఇక నీ పాటని వెనక మళ్ళీ పోయిండట నోర్ము కూ అంటే కారాది నీకు నా పాటనే అవమానిస్తావా మరి నేను ఒకసారి నువ్వు వస్తానంటే అని పాట వాడినా అనుకో మళ్ళా ఆగు సామి నీకు దండం పెడతా అనేదాకా కొడతాడు పోయినాడు చూసినావు కదా నా పాట ప్రతాపం ఏది ఇప్పుడు వాడు నన్ను వాడొద్దు వరదలు వచ్చి పంట వాడైతే అని తిట్టినావు కదా నేను వాడి ఇప్పుడు పో ఇప్పుడు వాడు పాపం వానలు ఏళ్లకు వడకాగో ఈ రైతులు ఎంత తిప్పలు వాడుతున్నారో చూసినాకన్నా నీ మనసు కదిలితే పాట వాడు పెట్టిన విత్తనం మీద రైతన్న ప్రేమ ఎట్లుంటదో తెలుసా అనుల్లా ప్రతి గింజ మొలకెత్తాలని తను పడే ఆరాటం ఇగో గిట్లుంటది ముందుగాల మురిపించింది వాన పడ్డది కదా అని వేలకు వేల రూపాయలు పెట్టి విత్తనాలు భూమిలో పోసిరు ఇప్పుడేమో వానదేవుడు జాడ పత్త లేకుండా పోయిండు తడిలేక కొన్ని మొలకలే వెళ్తలేవు మొలకెళ్లిన మొక్కలే ఎండిపోతున్నాయి అందుకే వాటిని కాపాడుకునే తందుకు వాటర్ ట్యాంకు ట్రాక్టర్ల గట్టి ఇట్లా చెట్టు చెట్టుకు నీళ్లు పోస్తున్నాడు రైతు ప్రేమ అట్నే ఉంటది మొక్క ఎండిపోతున్నదంటే పానం దరియక వాటిని కాపాడుకుంటానికి ఇన్ని వేస్తుండు ఎకరాలు నీళ్లు ట్యాంకర్లతోటి కొట్టాలంటే అదేం చిన్నముచ్చట కాదు ఖర్చు కూడా తడిసి మోపడైతదని బాధపడుతున్నారు కానీ వానదేవుడేమో కనికరిస్తలేడాయే ఎట్లయితుదో చూడాలి కన్న పిల్లల మీద ప్రేమ పెంచుకున్నట్టు నాటిన విత్తనం మీద రైతు ప్రేమ గొప్పదనే చెప్పాలను